ए तिरछी निकाली है वाह वाह, पापड़ में मिर्ची है वाह वाह। की सोचा था तेरा की मैं पागला हो गेल नी ए पागला नहीं मोटू तो सोचा थी गरुटा ले गेले मैं बहुत दुख है কিন্তু মোর সমান খুশি মানুষ আজ কেউ নাই গম পাছি রে দাদা যে ও গরুটার সঙ্গে তিন টাইম মোকে ঘাস কাটে ভেজাত রে আর মোকে খানা দেতে রে এক টাইম এখন যে গরু চোর লে গেলে मैं বিরাট ভাল পাথি একদম ও চোরটা যে বিরাট ভাল কাম করলে গো দে মোটু গরুটা ই চোরাই হেনি বারো তুই গরুটা খুললি হেনি বারো নাই মই ঘর के গরু নাই মই নাই করি মই কোনো নাই করি हमरा यहाँ के माने नहीं हारी देते हैं की बोले ना हाँ हाँ उठाते ही उठाए চোর কোন দিকে যাব এখন কে না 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 মই গরু সরু খোঁজ চলে নাই খে মোর খাতির ভালোই হলো চো मोरो सोचरी गम ना सिस्टम पूरा दुख मने है